อ้าว ก็ฟังธรรมจักหน่อยหนึ่ง มื้อนี้เว้าเรื่องความร้อน ความร้อนเกิดจากไฟ ที่เพิ่นกล่าวไว้ในอาทิตตสูตรนั่น อาทิตตสูตร ก็คือไฟนั่นน่ะ ไฟมันเกิดจากขันธ์ห้านี่แหละยาย มันเผาจากราคะ โทสะ โมหะนี่แหละ สามไฟ ราคะก็คือความยินดี โทสะความโมโหนั่นแหละยาย ยินดี ยินดีกับบ่ยินดีนั่นแหละ มันจะเกิดราคะมาเฮ็ดให้ คันมันเกิดมา มันก็เกิดพยาบาท เกิดขุ่นเคือง เกิดหยังมา มันจะเฮ็ด คันมันความสะดวกความสบาย หรือว่าความงามความหยังในเรื่องของขันธ์ห้าจั่งซี้ เฮาไปหลงติดยึดติดมันก็เป็นความที่เฮายินดี ยินดีไปหลงนำมัน ไปหลงในว่ามันสิมั่นสิคง ว่ามันงาม มันดี มันเลิศ แต่ทั้งหมดร่างกายเฮามันเป็นสิ่งสกปรก แล้วเป็นไฟ เป็นไฟเมาไหม้ มอดไหม้ชีวิตนี่ เฮ็ดให้เฮามัน ชีวิตเดี๋ยวนี้เฮาชีวิตมันสั้น อายุบ่ถึง 100 ปีแล้วเดี๋ยวนี้ บ่ต้องไปเว้าเรื่อง 100 นะนะ บ่ถึงจะพ้น เออ 60 นี่ก็ถือว่าเก่งแล้วเด้ บ่ได้เลย 70 นี่ก็ถือว่ายอดแล้ว เมื่อหนึ่งสิมีผู้หนึ่งบ่ มันน้อย แสนหนึ่งสิมีผู้หนึ่ง 80 ก็เริ่มเฮ็ดประโยชน์บ่ได้แล้วเด้ เดี๋ยวนี้มันกำลังมันหมดแล้ว แต่เฮา 70 ก็ส่ำนี้อยู่ ส่ำนั่งทุกข์ส่ำนี้นะนะ ทุกข์กายเฮาก็เห็นอยู่แล้ว แม่นบ่เฮ็ดหยัง แม่นนอนอยู่ซื่อ นั่งอยู่ซื่อ ยืนอยู่ซื่อ เฮ็ดอิริยาบถสี่นี่ ท่าใดมันก็ทุกข์ของมันอยู่แล้ว มันก็บีบก็คั้น เฮ็ดให้เฮาต้องเปลี่ยน เพราะว่าอิริยาบถนี่มันบังทุกข์เด้ คันเฮาบ่กำหนด เฮาบ่เรียนรู้ บ่เข้าใจ มันก็เป็นไฟ ไฟเผา เผาจั่งใดก็เบิ่งผมเฮาก็ฮู้จักตั๊ว มีเส้นหนึ่งมันก็สิส่ำว่าเจ้าเฒ่า เจ้าก็สิตายแล้วเด้อ ส่ำซิบส่ำแซบอยู่ เฮาก็บ่ได้ยินแล้ว ครับ มันไหม้ คันบ่มีไฟ ร่างกายเฮามันก็บ่ทำงานนี่ยาย มันต้องมีไฟ มีลม เนี่ย มีน้ำ แม่นบ่ แล้วมีอากาศ ช่องอากาศ เพื่อให้ลมมันขับได้ติ ก็คือยังหลักการทำงานของเครื่องยนต์กลไกจั่งซี้ล่ะ มันก็มีน้ำมันแม่นบ่ล่ะ มีน้ำมัน มีอากาศ มีช่องว่างของอากาศนำแน่ มีไฟ มีหยังมาจุดปัดระเบิดกันนั่นล่ะ จุดระเบิดกัน เฮ็ดให้มันทำงานได้ ร่างกายเฮาคือกันน่ะ มันขับเคลื่อนได้ จิตวิญญาณของเฮาได้ส่งกระแสนั่นน่ะ สั่งการทำงานจิต ให้เฮ็ดให้ทำงานเป็นกระแสในการจุดระเบิด ในการเคลื่อนย้ายขับเคลื่อนของเฮา การดำเนินชีวิตมัน เพิ่นยังเอิ้น ยังเว้าภาษาแบบเข้าใจง่าย คือเรื่องเหตุของปัจจัยนั่นน่ะ เรื่องเหตุของปัจจัย เรื่องของธาตุ เรื่องของธรรมดา เรื่องของการทำงานของธรรมชาติ มันเป็นสิ่งที่มันต้อง เฮาต้องเรียนศึกษาพิจารณา เฮาก็เรียนรู้ เฮ็ดได้เส้นทางให้มันถูกต้องนั่น เพื่อแก้ไข เพื่อบ่ให้เฮาทุกข์หลายจนเกินไป เพื่อให้เฮาได้ผ่อนคลาย เพื่อเฮาได้ระบายหาทางออก ก็คือทานศีลภาวนานั่นน่ะ เฮ็ดฝึกหัดย่างให้มันถูกทาง เพราะว่าต้นเหตุของเฮาก็คือ ต้นเหตุของเฮาก็คือสมุทัยนั่นน่ะ มันเฮ็ดให้เฮาต้องทุกข์น่ะนะ คันเฮากำหนดบ่ถูก ย่างเส้นทางบ่ถูก มันก็กั้นนิโรธบ่ได้ มันก็ปล่อยวางบ่ถูกน่ะนะ เฮาก็ค่อยฝึกค่อยหัดไป แม่นเฮาฮู้จักท่องได้ ทุกข์สมุทัยนิโรธมรรค แม่นที่ว่ามรรคมีองค์แปด เฮาท่องได้ก็ตามนะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมากัมมันโต สัมมาอาชีโว สัมมาวาจา สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ ที่ท่องได้ ท่องคล่องกันได้ก็ตาม อันนั้นมันเป็นชื่อมัน สมมุติมาซื่อๆเด้ แม่น สมมุติมาก็ต้องสำเร็จโดยการบัญญัติ บัญญัติมาก็ต้องมาท่องจำ ท่องจำแล้วก็ต้องเข้าไปเห็นไปเป็น มาฝึกให้มันเป็นการกระทำเนี่ย สุดท้ายลงโดยกายวาจาใจ มาสุดท้ายมันก็ทุกข์ มาทุกข์อยู่ที่ใจนี่ เฮาขับเคลื่อน เคลื่อนย้ายเฮา คันฮ้อนก็ฮ้อนอยู่ใจนี่นี่ ไฟไหม้ไฟฮ้อนไฟลนก็เรื่องขันธ์ห้าทั้งหมดนั่นล่ะ คันเฮาเข้าใจ เฮาจั่งสิวาง เฮาจั่งสิฮู้จักเบื่อหน่ายเด้ สิ่งที่มันเฮ็ดไปก็คือเพิ่นเว้าในเรื่องของ เพิ่นเว้าในเรื่องของกัณหชาดกนั่นน่ะ กัณหชาดกนี่ก็เพิ่นเว้าเรื่องของ มันมีสองอย่างบ่ หรือจั่งใด แต่ว่าเรื่องงัว เพิ่นเว้าเรื่องงัวเอาแม่ออก เอางัวมาเลี้ยง เอางัวมาเลี้ยงแล้ว เพิ่นเห็นประโยชน์ เพิ่นเห็นว่าแม่เอามาเลี้ยงแล้ว งัวนี่ว่าเป็นงัวอสุภะน่ะนะ ก็เลยว่าไปเฮ็ดประโยชน์ เอาคนมาเลี้ยงว่าเป็น ขอเป็นลูก เอามาเป็นเลี้ยงเป็นลูกนะ เลี้ยงดีโพดน่ะนะ ก็เลยว่าไปเฮ็ดงานมาแทนคุณเพิ่นน่ะนะ ก็เลยไปลักเห็นลักหยัง แล้วก็เลยเอามาให้ นั่นล่ะ เพิ่นว่าประโยชน์หยังก็ตาม พระพุทธเจ้าเพิ่นเฮ็ดมาตั้งแต่เพิ่นเฮ็ดเป็นเรื่องเป็นพระโพธิสัตว์มาแล้ว แม้แต่เรื่องอภินิหารหยังต่างๆ คือกัน พระปิณโฑละเพิ่นไปเฮ็ดอิทธิปาฏิหาริย์แล้ว บาดนี้มันไป เป็นไฟไหม้ฮ้อนแม่นบ่ล่ะ ต่างคนก็คือยังบ้านเฮานี่ล่ะ บอกเลขกันบ่ล่ะ คนก็อั่งเข้ามา หลั่งเข้ามาวัด มันเป็นเรื่องฮ้อนนี่ บาดนี้ไฟไหม้ไฟกี คันบอกบ่ถืกเบิ่งแน่นอน แม่นบ่ล่ะ พระปิณโฑลาคือกัน เพิ่นก็ไปเหาะไปแล้วไปเอาบาตรลงมา พระพุทธเจ้าเพิ่นมาทุบบาตรถิ่มแม่นบ่ล่ะ พระพุทธเจ้ามาทุบอันบาตรถิ่มแล้ว เพิ่นเลยบอกว่า พวกเดรัจฉีเพิ่นก็เลยประกาศว่า โอ้ย พระพุทธเจ้าเพิ่นห้าม เพิ่นเฮ็ดบัญญัติไว้แล้วว่าผู้ใดเฮ็ดอิทธิปาฏิหาริย์บาดนี้ เพิ่นสิปรับอาบัติ เพิ่นสิบ่ให้เฮ็ดแล้วนะนะ พระพุทธเจ้าเลยว่า เออ มันแม่นอยู่สาวก แต่ว่าข่อยนี่ยังเฮ็ดได้อยู่เด้ เพิ่นจั่งว่ามาเฮ็ดอันเนี้ย มาเฮ็ดยมกปาฏิหาริย์นี่แหละ เฮ็ดปลูกบักม่วง เพิ่นว่าต้อง หลังจากพวกนั้นมาได้ยินว่าเพิ่นสิเฮ็ดอิทธิปาฏิหาริย์กับบักม่วง กับต้นบักม่วงจั่งซี้นะ กับลูกบักม่วงจั่งซี้นะ เพิ่นพากันไปปั๊มต้นม่วงเบิดนั่นนะ มื้อนั้นเพิ่นเอาลูกบักม่วงลูกเดียวไปปลูกนั่นนะ มาเฮ็ดให้เบิ่งนั่นนะ เฮ็ดให้เห็น นั่นล่ะ บางทีความฮ้อนของร่างกายของหยัง ความจิตใจของเฮานี่มันเกิดดับเกิดดับอยู่บ่เซา เพิ่นต้องว่าต้องเบิ่ง มีสติ มีปัญญา เบิ่งครอบเบิ่ง เวลาเฮาเฮ็ดนั่นล่ะ ขณะกระทำนั่นน่ะ คือยังเฮาใส่บาตรจั่งซี้ล่ะ ใส่บาตรแล้วก็สาธุเด้อ คุณอันใดที่พระคุณเจ้าได้เห็น ขอให้ผู้ข้ามีส่วนบุญนำคุณนั้นเถิด คันเฮาเว้าส่ำนี้ เฮาก็จิตใจมันก็เบาสำบายแล้วเด้ แม่นบ่ คันเฮาว่าสาธุเด้อ ถืกเลขเด้อ ว่าซั่น มันก็ไปอีกแบบหนึ่ง ถามว่าได้บ่ มันก็ได้คือกันแหล้ว แล้วแต่วิธีคิดของคนเฮาเด้ เฮาสิเคี่ยวให้มันฮ้อน เฮาสิจูไฟใส่อันนั้นบ่ สุมไฟใส่บ่ หรือว่าเฮาสิถอยฟืนออกนั่นนะ มันเป็นอยู่ส่ำนั้นน่ะ คือเรื่องทานเรื่องหยังหมู่นี่น่ะ เฮาอยากได้ เฮาอยากระบายออก ตักออกแล้วไปตักเข้า ตักออกแล้วตักเข้า คือยังตักน้ำใส่โอ่งจั่งซี้นะยาย มันหาบ่อนแห้งบ่มีแล้วโอ่งนั่น คันใส่มันหมดแล้วก็แล้วไปนั่นนะ จั่งซั่นล่ะ คือยังนิพพานนั่นน่ะ เออ ซั่นน่ะ อ้าว โมทนาบุญนำ เอาไปรับเพิ่นนั่นจักหน่อยก็เด้อ